السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله نصير المؤمنين وولي المتقين. الحمد لله قاهر الجبارين والمتكبرين. أشهد أن لا إله إلا الله وحده لا شريك له، صدق وعده ونصر عبده وأعز جنده وهزم الأحزاب وحده. وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله الطاهرين وصحبه الطيبين ومن تبعهم بإحسان إلى يوم الدين. وبعد، فاتقوا الله يا عباد الله، واشكروه وتوبوا إليه واستغفروه وانصروا دينه وعزروه. قال الله تعالى: لتؤمنوا بالله ورسوله وتعزروه وتوقروه وتسبحوه بكرة وأصيلا. ޙަމްދު ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެއީ މުއުމިނުންނަށް ނަޞްރު ދެއްވާ، ތަޤްވާވެރިން ބަލަހައްޓަވާ ރަސްކަލާނގެ. ޙަމްދު ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެއީ ޖައްބާރުންނާ ބޮޑާކަމުގެ އަހުލުވެރިން ބަލިކުރައްވާ ރަސްކަލާނގެ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އެކަލާނގެ ކުރެއްވި ވަޢުދު ތެދުކުރެއްވި. އެކަލާނގެ އަޅާޔަށް ނަޞްރު ދެއްވި. އެކަލާނގެ ކާފިރުންގެ ޖަމާޢަތްތައް ބަލިކުރެއްވި. ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ ޠާހިރު އާލުންނާ، މާތް ޞަޙާބީންނާ، އެބޭކަލުންނަށް ހެޔޮގޮތުގާ ތަބަޢަވީހާ ބައެއްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނާށެ، މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. އެކަލާނގެއަށް ތަޤްވާވެރިވެ ޝުކުރު ކުރާށެ. އެކަލާނގެއަށް ތައުބާވެ، އެކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދޭށެ. އެކަލާނގެ ދީނަށް ނަޞްރު ދީ، އެކަލާނގެ މަތިވެރި ކުރާށެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، يا أيها الذين آمنوا اذكروا نعمة الله عليكم إذ هم قوم أن يبسطوا إليكم أيديهم فكف أيديهم عنكم واتقوا الله وعلى الله فليتوكل المؤمنون. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ބަޔަކު މީހުން ޢަދާވާތްތެރިވުމުގެ ގޮތުން ތިޔަބައިމީހުން ނެތިކޮށްލުމަށް ރާވާ، އެއުރެންގެ އަތްތަކުން މަސައްކަތްކުރި ހިނދު، ﷲ ތިޔަބައިމީހުންނަށް ދެއްވި ނިޢުމަތް ހަނދުމަކުރާށެވެ. ފަހެ އެކަލާނގެ ތިޔަބައިމީހުންގެ ކިބައިން އެއުރެންގެ އަތްތައް ދުރުކުރެއްވިއެވެ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެވެ. ހަމައެކަނި ﷲ އަށް މުއުމިނުން ވަކީލު ކުރާ ހުށިކަމެވެ. މުސްލިމް އަޚުންނޭވެ! މިދުވަސްވަރަކީ މުސްލިމުންގެ ޢަދުއްވެއް ކަމުގައިވާ އިޒްރޭލުގެ ޔަހޫދީ ޒަޔަނިސްޓުން މުސްލިމުންގެ އެންމެ މުޤައްދަސް އެއް މިސްކިތް ކަމުގައިވާ އަލްމަސްޖިދުލް އަޤްޞާ ހުންނަ ބަރަކާތްތެރި ބިމުގައިވާ ޣައްޒާޔަށް އަނިޔާވެރި ޢުދުވާނީ ޙަމަލާތަކެއް ދެމުންދާ ދުވަސްވަރެއް. މި ޙަމަލާތަކުގައި ކުޑަކުއްޖަކަށް، އަންހެނަކަށް، މުސްކުޅިޔަކަށް، ނުކުޅެދޭ މީހަކަށް ބެލުމެއް ނެތް. މިސްކިތެއް، ހަސްފަތާލެއް، މަދަރުސާއެއް، ފައްޅިއެއް، ބަލިމީހުން ގޮވައިގެންދާ އެމްބިއުލެންސެއް، އަދި ޢާއްމުންގެ ބޯހިޔާވައްސަކަށް ބެލުމެއް ނެތް. އިންސާނީ ކަރާމަތާ އަސާސީ ޙައްޤުތަކަށް ބެލުމެއް ނެތް. އެއްވެސް ޤާނޫނަކަށް ބޯލެނބުމެއް ނެތް. މުޅި ޣައްޒާ ވަނީ ޙިޞާރު ކޮށްފަ. ކާބޯތަކެއްޗާ، ފެނާ، ކަރަންޓާ، ބޭސްފަރުވާގެ ވަސީލަތްތަކުން މަޙްރޫމް ކޮށްފަ. މިފަދަ އަނިޔާވެރި ޢަމަލުތަކެއް ހިންގަމުން ދާއިރު، ހުޅަނގުގެ ދެފުށް ދެގޮތް ސިޔާސަތުގެ ދަށުން އިޒްރޭލުގެ ޔަހޫދީންނަށް ވަނީ ޙިމާޔަތް ލިބިފަ. މުސްލިމް އަޚުންނޭވެ! ފަލަސްޠީނަކީ އެތައް ނަބީ ބޭކަލުންނަކާ ރަސޫލު ބޭކަލުންނެއް ދިރިއުޅުއްވި ބިމެއް. ސަލާމް ލެއްވި އިބްރާހީމްގެފާނާ، އިސްޙާޤުގެފާނާ، ޔަޢުޤޫބުގެފާނާ، ޔޫސުފްގެފާނާ، ލޫޠުގެފާނާ، ދާވޫދުގެފާނާ، ސުލައިމާނުގެފާނާ، ޒަކަރިއްޔާގެފާނާ، ޔަޙްޔާގެފާނާ، ޢީސާގެފާނު އުޅުއްވީ މިބިމުގަ. ކީރިތި ޤުރްއާނުގަ ނަންގަނެވިގެން ނުވާ އެތައް ނަބީންނަކާ ރަސޫލުންނެއްވެސް މިބިމުގަ އުޅުއްވި. އެއީ މާތް ﷲ ރުއްސުންލެއްވި ޢުބާދަތު ބުނު ޞާމިތާ، އުސާމަތު ބިން ޒައިދު ބިން ޙާރިސް ފަދަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެތަކެއް ޞަޙާބީންނެއް ދިރިއުޅުއްވި ބިން. މުސްލިމް އަޚުންނޭވެ! ބައިތުލް މަޤްދިސަކީ ދައްޖާލު މަރުވެ ނެތިގެން ދާނޭ ބިން. އެއީ މާތްވެގެންވާ ޝާމްކަރައިގެ ސަރަޙައްދުގަ ހިމެނޭ ބިމެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ބިމަށް ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރެއްވި ބިން. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، اللهم بارك لنا في شامنا وفي يمننا. މާނައީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ޝާމް ކަރައިގައްޔާ، އަޅަމެންގެ ޔަމަން ކަރައިގަ، އަޅަމެންނަށްޓަކާ ބަރަކާތް ލައްވާނދޭވެ. މުސްލިމް އަޚުންނޭވެ! އިޒްރޭލުގެ ޔަހޫދީ ޒަޔަނިސްޓުން ޣައްޒާޔަށް އަޅަމުންދާ ނުރައްކާތެރި ބޮންތަކުގެ ސަބަބުން ކޮންމެ 10 މިނެޓަކުން ކުޑަކުއްޖަކު ޝަހީދުވެ، އެބައިމީހުން ވަނީ ޣައްޒާގެ ގެދޮރާ ކަރަންޓު ވިއުގަތަކުގެ 80 ޕަސެންޓު ސުންނާފަތި ކޮށްލާފަ. ފަލަސްޠީނަކީ އިސްލާމީ ބޮޑެތި ޢިލްމުވެރިންގެ ޢިލްމީ ފޮތްތަކާ ބޮޑެތި މަދަރުސާތަކުން ޒީނަތްތެރިވެފައިވާ ރަށެއް. މި ޢިލްމުވެރިންގެ ތެރޭގަ މާލިކު ބިން ދީނާރާ، ސުފްޔާނު ޘައުރީއާ، އަލްއިމާމު ޝާފިޢީ ފަދަ ބޭބޭކަލުންވޭ. މުސްލިމް އަޚުންނޭވެ! ފަލަސްޠީނަކީ އިސްލާމީ އެތައް ޒަޢީމުންނެއް އެ ބިމަށްޓަކާ ޤުރްބާނީތަކެއް ވެވަޑައިގެންފައިވާ ބިމެއް. އެ ބިމުގެ މިނިވަންކަމަށްޓަކާ އިސްލާމީ އެތައް ބަޠަލުންނެއް ޝަހީދުވެވަޑައިގެންފައިވާ ބިމެއް. އައްސުލްޠާނުލް ޢާދިލް މަޙްމޫދު ނޫރުއްދީނު ޒިންކީ ވިދާޅުވި، ބައިތުލް މަޤްދިސް އަޅުވެތިކަމުގައި އޮއްވާ ހިނިތުންވެލުމަށް އަހުރެން ލަދުވެތިވަމެވެ. ބައިތުލް މަޤްދިސް އަޅުވެތިކަމުގައި އޮއްވާ ހިނިތުންވެލުމަށް އަހުރެން ލަދުވެތިވަމެވެ. ޞަލާޙުއްދީނުލް އައްޔޫބީ ޞަލީބީންގެ ވަކިތަކުން މުސްލިމުންގެ ބިންތައް މިނިވަން ކުރެއްވުމަށްޓަކާ ޖިހާދު ކުރެއްވި މައިގަނޑު ސަބަބަކީ މަސްޖިދުލް އަޤްޞާޔާ ފަލަސްޠީނު މިނިވަން ކުރެއްވުން. ޞަލީބީން ބަލިކުރައްވާ މާތް ﷲ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވި. އެހެނަސް އެކަލޭގެފާނު އެއްވެސް އަންހެނަކު، އެއްވެސް ކުޑަކުއްޖަކު، އެއްވެސް މުސްކުޅިޔަކު ޤަތުލެއް ނުކުރައްވަވާ. އެއްވެސް ގެއެއް ފައްޅިއެއް ފުނޑުފުނޑެއް ނުކުރައްވަވާ، މުސްލިމުންގެ މަޝްހޫރު ކޮމާންޑަރު ސައިފުއްދީނު ޤުޠުޒް ވާ އިސްލާމާހު، ވާ އިސްލާމާހުއޭ ވިދާޅުވެ، ތަތާރުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރެއްވީ ފަލަސްޠީނަށްޓަކާ. ފަލަސްޠީނުގެ އެންމެ ކައިވަތެއްވެސް ވިއްކައެއް ނުލެވޭނެޔޭ ވިދާޅުވެ، ޢުސްމާނީ ޚަލީފާ ޢަބްދުލް ޙަމީދު އެމަނިކުފާނުގެ ތަޚްތާ ވެރިކަން ޤުރުބާން ކުރެއްވީވެސް ހަމަ ފަލަސްޠީނަށްޓަކާ. މުސްލިމް އަޚުންނޭވެ! ފަލަސްޠީނުގާވާ އަލް މަސްޖިދުލް އަޤްޞާޔަކީ މުސްލިމުންގެ ޢަޤީދާޔާ ދީނާ ގުޅިފާވާ މާތް ﷲގެ ގެކޮޅެއް. ޣައްޒާޔަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްރާ ކުރެއްވި މަސްޖިދުލް އަޤްޞާ ހުންނަ ފަލަސްޠީނުގެ ބައެއް. މަސްޖިދުލް އަޤްޞާޔަކީ މުސްލިމުންގެ ފުރަތަމަ ޤިބުލަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާޔަށް ހިޖުރަ ކުރެއްވުމަށްފަހުގާވެސް 17 ވަރަކަށް މަސްދުވަހު މަސްޖިދުލް އަޤްޞާޔަށް ކުރިމަތިލައްވާ ނަމާދުފުޅު ކުރެއްވި. ކަޢުބަތުﷲ ގެފުޅަށް ޤިބުލަ ބަދަލު ކުރެއްވުނީ އޭގެ ފަހުން. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام وحيث ما كنتم فولوا وجوهكم شطره. މާނައީ، އުޑާ ދިމާޔަށް މަތި ބައްލަވާގެން ހުންނަވާ ކަލޭގެފާނުގެ މޫނުފުޅު އެފުށް މިފުށަށް އަނބުރުއްވާތަން ތިމަން ރަސްކަލާނގެ ހަމަކަށަވަރުން ދެކެ ވޮޑިގެންވަމޭ. ފަހެ ކަލޭގެފާނު ރުހިވަޑައިގަންނަވާނޭ ޤިބުލަޔަކަށް ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ކުރިމަތި ކުރައްވާ ހުށީމެވެ. ފަހެ ޙުރުމަތްތެރިވެގެންވާ މިސްކިތާ، އެބަހީ ކަޢުބަތުﷲ ގެފުޅާ ދިމާޔަށް ކަލޭގެފާނުގެ މޫނުފުޅު ކުރިމަތި ކުރައްވާށެވެ. އަދި ތިޔަބައިމީހުން ތިބި ކޮންމެ ތަނެއްގާމެ އެފަރާތަށް ތިޔަބައިމީހުންގެ މޫނުތައް ކުރިމަތި ކުރާށެވެ. މުސްލިމް އަޚުންނޭވެ! މުސްލިމުންގެ ހިތްތަކުގަ އަލް އަޤްޞާގެ ދަރަޖަޔާ މަތިވެރިކަން ބިންވަޅު ނަގާދިނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިސްރާގެ ދަތުރުފުޅުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް މާތް ﷲ ދެއްވި މި ބޮޑު މުޢުޖިޒާތަކީ، އިސްލާމް ދީނަށްޓަކާ އެކަލޭގެފާނު އުފުއްލަވަމުން ގެންދެވި ވޭންތަކާ، ބަރުދާސްތު ކުރައްވަމުން ވަޑައިގެންނެވި ބުރަތަކަށް ދެއްވި އިލާހީ އިނާމެއް. ޤިޔާމަތާ ޖެހެންދެން މުސްލިމުންގެ ހަނދާނުގަ ދެމި އޮންނާނެ މަތިވެރި ޒިކްރާއެއް. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. މާނައީ، އަލް މަސްޖިދުލް ޙަރާމުން އަލް މަސްޖިދުލް އަޤްޞާޔަށް އެކަލާނގެ އަޅާ ރޭގަނޑުން ބައެއްގާ ގެންދެވި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއެވެ. އެއީ އެތާނގެ ވަށާގެން ތިމަން ރަސްކަލާނގެ ބަރަކާތްލެއްވި ތަނެވެ. އެއީ ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ބައެއް އެކަލޭގެފާނަށް ދެއްކެވުމަށްޓަކައެވެ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެއެވެ. މުސްލިމް އަޚުންނޭވެ! ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބަސްފުޅުން މުސްލިމުންގެ ބޮލުގާ ވަނީ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް އަޅުއްވާފަ. އެއީ މި މުޤައްދަސް މިސްކިތާ ކުޅޭ މީހުންނާ، މި މިސްކިތުގެ ޙުރުމަތް ކަނޑާ މީހުންގެ ކިބައިން މި މިސްކިތް ރައްކާތެރި ކުރުމުގެ ބުރަ މަސްއޫލިއްޔަތު. މާތް ﷲ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ދެއްވި މިޢުރާޖުގެ ދަތުރުފުޅު ފެއްޓެވީ މަސްޖިދުލް އަޤްޞާއިން. މާތް ﷲ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ދެއްވި މިޢުރާޖުގެ ދަތުރުފުޅު ފެއްޓެވީ މަސްޖިދުލް އަޤްޞާއިން. މަސްޖިދުލް އަޤްޞާގާ ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންނާގެން އިމާމުވެ ވަޑައިގެން ނަމާދުފުޅު ކުރެއްވުމަށްފަހުގާ، ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރިސާލަތު ޤަބޫލުފުޅު ކުރެއްވުމަށްފަހުގާ، އެ ހުރިހާ ބޭކަލުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މާތްކަމާ އިމާމުކަން ޤަބޫލު ކުރެއްވުމަށްފަހުގަ، މުސްލިމް އަޚުންނޭވެ! މުސްލިމުންނަށް މުޤައްދަސް ތިން މިސްކިތެއް ލިބިގެންވޭ. އެއީ މައްކާގެ އަލް މަސްޖިދުލް ޙަރާމާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބިނާކުރެއްވި އަލް މަސްޖިދުއް ނަބަވިއްޔާ، ފަލަސްޠީނުގެ ޤުދުސްގާ ބިނާކުރެވިފާވާ އަލް މަސްޖިދުލް އަޤްޞާ. މި ތިން މިސްކިތުގެ މާތްކަން ބަޔާންކޮށްދެއްވާ ކައު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ. لا تشد الرحال، لا تشد الرحال إلا إلى ثلاثة مساجد، مسجدي هذا والمسجد الحرام والمسجد الأقصى. މާނައީ، ތިޔަބައިމީހުން އަޅުކަން ކުރުމަށްޓަކާ ދަތުރު ހަދާގެން ތިން މިސްކިތަކަށް މެނުވީ ނުދާ ހުށިކަމެއް. އެއީ ތިމަން ކަލޭގެފާނުގެ މި މިސްކިތާ، އެބަހީ އަލް މަސްޖިދުއް ނަބަވިއްޔާ، އަލް މަސްޖިދުލް ޙަރާމާ، އަލް މަސްޖިދުލް އަޤްޞާއޭ. މި ތިން މިސްކިތުގާ ކުރެވޭ ނަމާދުގެ ޘަވާބު އެހެން މިސްކިތްތަކުގާ ކުރެވޭ ނަމާދަށްވުރެ އެތައް ގުނައެއް އިތުރުވެގެންވޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. އަލް މަސްޖިދުލް ޙަރާމުގާ ކުރެވޭ ނަމާދު އެހެން މިސްކިތެއްގާ ކުރެވޭ 100,000 ނަމާދާ އެއްވަރުވެގެންވެއެވެ. އަދި ތިމަން ކަލޭގެފާނުގެ މިސްކިތުގާ ކުރެވޭ ނަމާދު އެހެން މިސްކިތެއްގާ ކުރެވޭ 1000 ނަމާދާ އެއްވަރުވެގެންވެއެވެ. އަދި ބައިތުލް މަޤްދިސްގާ ކުރެވޭ ނަމާދު އެހެން މިސްކިތެއްގާ ކުރެވޭ 500 ނަމާދާ އެއްވަރުވެގެންވެއެވެ. މުސްލިމް އަޚުންނޭވެ! އަލް އަޤްޞާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތާ ޙަވާލު ކުރައްވާފާވާ އަމާނާތެއް. އެއީ މުސްލިމުންގެ އީމާންކަމާ، އިސްލާމީ އުއްމަތުގެ އެއްބައިވަންތަކަމާ، ހޭލުންތެރިކަން މިނެދޭ ތަރާދެއް. މި އުއްމަތް ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ވަފާތެރިވާ މިންވަރު ވަޒަންކުރާ ތިލަފަތެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމީ އުއްމަތަށް ނަޞްރު ދެއްވާނދޭވެ. މި އުއްމަތުގެ ޢަދުއްވުން ނިކަމެތި ކުރައްވާނދޭވެ. މި އުއްމަތުގެ މުޤައްދަސާތުތައް ޠާހިރު ކުރައްވާނދޭވެ. آمين. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله الذي في السماء تعالى وتقدس، واصطفى من البقاع الحرمين الشريفين وبيت المقدس، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، شرفه الله تعالى بالرسالة، وأسري به من المسجد الحرام إلى المسجد الأقصى. اللهم صل وسلم وبارك عليه وعلى آله وأصحابه ومن سار على نهجه وتمسك بسنته واقتدى بهديه واتبعهم بإحسان إلى يوم الدين، وعنا معهم برحمتك يا أرحم الراحمين. أما بعد، فاتقوا الله يا عباد الله، وتقربوا إليه بما يحبه ويرضاه. قال الله تعالى: واتقوا الله واعلموا أنكم ملاقوه وبشر المؤمنين. ޙަމްދު ހުރީ ހުސް ޠާހިރުވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ މި ބިމުން ދެ ޙަރަމްފުޅާ ބައިތުލް މަޤްދިސް ޚިޔާރު ކުރައްވާ މާތް ކުރެއްވި. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށް ރަސޫލުކަން ދެއްވާ ޝަރަފުވެރި ކުރެއްވި. އަދި އެކަލޭގެފާނަށް މިޢުރާޖުގެ ދަތުރުފުޅު ދެއްވާ އެކަލާނގެ ޙަޟްރަތަށް އުފުއްލެއްވި. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ، އެބޭކަލުންނަށް ހެޔޮގޮތުގާ ތަބަޢަވީހާ ބައެއްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! މިއަޅާގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެތަކުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ، ތަޤްވާވެރިވުމަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. މާތް ﷲ ރުހިވޮޑިގަންނަވާ ޢަމަލުތައް ކުރުމަށް އަވަސްވެގަތުމަށް ގޮވާލަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނައިގާވޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ހަމަކަށަވަރުން ތިޔަބައިމީހުންނީ އެކަލާނގެއާ ބައްދަލުވާނޭ ބަޔަކުކަން ތިޔަބައިމީހުން ދަންނާށޭ. އަދި މުއުމިނުތަކުންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. މުސްލިމް އަޚުންނޭވެ! މި އުއްމަތުގެ އެންމެ ބޮޑު ދުޝްމަން ކަމުގާވާ ޔަހޫދީ ޒަޔަނިސްޓުންނާ ދެކޮޅަށް މުސްލިމުން ކުރާ ޖިހާދުގާ އެންމެ މުހިއްމު ލަނޑުދަނޑިއަކަށް ވާން ޖެހޭނީ، މި އުއްމަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްރާ ކުރެއްވި އަލް އަޤްޞާ މިސްކިތާ މުސްލިމުންގެ އަތުން ފޭރިގެންފާވާ ފަލަސްޠީނުގެ ބިން މިނިވަން ކުރުން. މާތް ﷲ އަށް އީމާންވާ ތެދުވެރި ކޮންމެ މުސްލިމަކު އެންމެ މުހިއްމުކަންދޭ މައްސަލަ ކަމުގާ އަޤްޞާ މައްސަލަ ވާން ޖެހޭނެ. ޔަހޫދީ ޒަޔަނިސްޓުން އެމީހުންގެ ޞަލީބީ ވާގިވެރިންގެ މަދަދާ އެކު، ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން ދަނީ، އަލް އަޤްޞާ މިސްކިތް ތަޅާލާ، އެތާނގާ އެމީހުންގެ މިއަދުގެ ފޮތް ތަލްމޫދު ބުނާ ހައިކަލް ބިނާ ކުރެވޭތޯއޭ. ނީލަ ކޯރުން ފެށިގެން ފުރާތު ކޯރާ ހަމަޔަށް އެމީހުންގެ ވެރިކަމާ ރަސްކަން ފަތުރާލެވޭތޯއޭ. މުސްލިމް އަޚުންނޭވެ! ޔަހޫދީ ޒަޔަނިސްޓުން އެއްވެސް ޙުއްޖަތެއް ނެތި ދައްކާ ބާޠިލު އެއްވާހަކަޔަކީ، އަލް އަޤްޞާ މިސްކިތް ބިނާކޮށްފާ ވަނީ ސުލައިމާނުގެފާނު ބިނާކުރެއްވި ހައިކަލު ހުރި ތާނގާ ކަމުގަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުން އެއީ ދޮގެއްކަން ވަރަށް ރަނގަޅަށް އެނގޭ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ޛައްރުގެފާނު ވިދާޅުވިއޭ، އަހުރެން ދެންނެވީމެވެ. އޭ ﷲގެ ރަސޫލާއެވެ! މި ބިންމަތީގާ އެންމެ ފުރަތަމަ ބިނާ ކުރެވުނީ ކޮން މިސްކިތެއްތޯއެވެ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، އަލް މަސްޖިދުލް ޙަރާމެވެ. އަހުރެން ދެންނެވީމެވެ. ދެން ކޮން މިސްކިތެއްތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއެވެ. އަލް މަސްޖިދުލް އަޤްޞާއެވެ. އަހުރެން ދެންނެވީމެވެ. އެ ދެމެދުގާ ކިހާ ދުވަހެއް ފާއިތުވެފާ ވޭތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއެވެ. 40 އަހަރެވެ. މުސްލިމް އަޚުންނޭވެ! އަލް މަސްޖިދުލް ޙަރާމް ބިނާ ކުރެއްވީ އިބްރާހީމްގެފާނު. އެކަލޭގެފާނާ ސުލައިމާނުގެފާނާ ދެމެދުގާ 1000 އަހަރުގެ ދިގު މުއްދަތެއްވޭ. އެހެންކަމުން ސުލައިމާނުގެފާނު އުފަންވެ ވަޑައިގަތުމުގެ ކުރިންވެސް އަލް އަޤްޞާ މިސްކިތް ބިނާ ކުރެވިފާ ވާނޭކަން އޮޅުމެއްނެތި އެނގޭ. މުސްލިމް އަޚުންނޭވެ! ޔަހޫދީންނާ ދެކޮޅަށް މުސްލިމުން ހަނގުރާމަކޮށް، ނަޞްރު ހޯދާނޭ ކަމުގެ ހެޔޮ ޚަބަރު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ދެއްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާވޭ، لا تقوم الساعة حتى يقاتل المسلمون اليهود فيقتلهم المسلمون حتى يختبئ اليهودي من وراء الحجر والشجر فيقول الحجر أو الشجر: يا مسلم، يا عبد الله، هذا يهودي خلفي، فتعال فاقتله، إلا الغرقد، فإنه من شجر اليهود. މާނައީ، މުސްލިމުން ޔަހޫދީންނާ ހަނގުރާމަ ކޮށްފުމަށް ދާންދެން ޤިޔާމަތް ނުވާނެތެވެ. ފަހެ މުސްލިމުން އެބައިމީހުން ޤަތުލު ކުރާނެތެވެ. ޔަހޫދީން ހިލަގަނޑުގަނޑާ ގަސްގަހުގެ ފަހަތަށް ފިލަން ވަންނާނެތެވެ. އެހިނދު އެ ހިލަގަނޑު ނުވަތަ ގަސް ބުނާނެތެވެ. އޭ މުސްލިމާއެވެ! އޭ މާތް ﷲގެ އަޅާއެވެ! އަހުރެންގެ ފަހަތުގާ ފިލަން ވަދެ މިހުރީ ޔަހޫދީއެކެވެ. ފަހެ ތިބާ އައިސް އޭނާ ޤަތުލު ކުރާށެވެ. އަލް ޣަރްޤަދޭ ކިޔުނު ގަސް މެނުވީއެވެ. ހަމަކަށަވަރުން އެއީ ޔަހޫދީންގެ ގަހެކެވެ. ވީމާ މިކަމަށް މުސްލިމުން ތައްޔާރުވާން ޖެހޭނެ. އެމީހުން ބިރުގަންނާނޭ ފަދަ ޒަމާނީ ހަތިޔާރާ ފަންނީ ވަސީލަތްތަކުން މުސްލިމުންގެ ޢަދަދު މަދެއް ނޫން. މުސްލިމުންގެ ތަނަވަސްކަން ކުޑައެއްވެސް ނޫން. މުސްލިމް އަޚުންނޭވެ! މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެވެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށެވެ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށެވެ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وعن أزواجه أمهات المؤمنين، وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي، وعن سائر الصحابة والتابعين أجمعين، وعن المؤمنين والمؤمنات إلى يوم الدين، وعنا معهم برحمتك يا أرحم الراحمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އެ ދީނުގެ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މަސްޖިދުލް އަޤްޞާ ޙިމާޔަތް ކުރައްވާ، ރައްކާތެރި ކުރައްވާނދޭވެ. ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ކާމިޔާބާ ނަޞްރު ދެއްވާނދޭވެ. އުޑުތަކާ ބިމުގެ ޖައްބާރު ވަންތަ ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ރަޙްމަތް ޣައްޒާގެ އަހުލުވެރީންގެ މައްޗަށް ބާވާލައްވާނދޭވެ. އިބަރަސްކަލާނގެ ރަޙްމަތް ޣައްޒާގެ އަހުލުވެރީންގެ މައްޗަށް ބާވާލައްވާނދޭވެ. ޔަހޫދީންގެ އަނިޔާވެރި ޙަމަލާތައް އެބައިމީހުންގެ މޭތަކަށް އަމާޒު ކުރައްވާ، އެބައިމީހުން ބަލި ކުރައްވާނދޭވެ. ފީލްބާގާގެ މީހުން ހަލާކު ކުރައްވާ ނެތި ކުރެއްވި ފަދައިން، ޔަހޫދީން ހަލާކު ކުރައްވާ ނެތި ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. ތިޔާގިކަމާ ފުދުންތެރިކަން މަތީ މި ރާއްޖެ ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اللهم اجعل أهل فلسطين في ضمانك، وأخرجهم من حول أعدائهم وقوتهم إلى حولك وقوتك. اللهم سخر الأرض للمقاومة الفلسطينية. اللهم ثبتهم، اللهم ثبتهم وقو عزيمتهم وألهمهم الصواب. اللهم إن اليهود تمكنوا في الأرض وقد وعدت بإرسال من يسومهم سوء العذاب، فعجل بغضبك عليهم يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم وسدوا الخلل. ދެބޭފުޅުން ދެމެދުގަ ހުސްތަން ނޯންނާނެ ގޮތަށް ކައިރި ކައިރި ޖެހިލައްވާ ސަފްތައް ސީދާ ކޮށްލައްވާ ތަރުތީބު ކޮށްލައްވާ. މިސްކިތުން ބޭރު ހެދޭ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކޮށްލުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى الذي خلق فسوى والذي قدر فهدى والذي أخرج المرعى فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى ونيسرك لليسرى فذكر إن نفعت الذكرى سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية؟ وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.